నమస్తే అండి అందరికీ. వెల్కమ్ బ్యాక్ టు మై ఛానల్. అందరూ బాగుండాలి, అందులో మేము ఉండాలని మనస్ఫూర్తిగా కోరుకుంటూ మరో వీడియో అయితే తీసుకొచ్చాను మీ ముందుకి. ఇదేంటో గెస్ చేశారా? ఎస్, ఇది మటన్ పాయా సూప్ అండి. ఇప్పుడు మటన్ పాయా సూప్ సింపుల్గా ఈజీగా ఎలా చేయొచ్చో చూసేద్దాం. ఫస్ట్ స్టవ్ ఆన్ చేసి ఒక ప్యాన్ పెట్టుకోండి. ప్యాన్ హీట్ అయ్యాక ఆయిల్ వేస్తున్నాను. 2 స్పూన్స్ ఆయిల్ వేసాను. ఆయిల్ హీట్ అయ్యాక ఒక యాలుక్కాయ, 4 మిరియాలు, 4 లవంగాలు, చిన్న దాల్చిన చెక్క, ఒక బిర్యానీ ఆకు వేసి ఆ తర్వాత ఉల్లిపాయ, పచ్చిమిర్చి వేసి కొంచెం వేపుకోవాలి. మటన్ పాయ ఎముకల బలానికి, కీళ్ళ ఆరోగ్యానికి, జీర్ణక్రియను మెరుగుపరచడానికి, రోగనిరోధక శక్తిని పెంచడానికి సహాయపడుతుంది. దీనిలో కాల్షియం, ఫాస్ఫరస్ వంటి పోషకాలు ఉంటాయి. ఇవి ఎముకలు మరియు కీళ్ళకు చాలా మేలు చేస్తాయి. ఉల్లిపాయ, పచ్చిమిర్చి వేగిన తర్వాత ఫ్రెష్గా చేసుకున్న అల్లం వెల్లుల్లి పేస్ట్, అలాగే కొంచెం పసుపు వేసి కలుపుకోవాలి. ఇది జలుబు, దగ్గు వంటి అంటువ్యాధుల నుండి కూడా ఉపశమనం కలిగిస్తుంది. చలికాలంలో ఉపశమనం కోసం దీనిని ఎక్కువగా తీసుకుంటారు. చర్మానికి కూడా ఎంతో మేలు చేస్తుంది. మటన్ పాయా సూప్ చర్మానికి కాంతి మరియు యవ్వనానికి పెంచడంలో సహాయపడుతుంది. ఉల్లిపాయ వేగిన తర్వాత 4 మటన్ కాళ్ళు వేసుకొని ఒకసారి కలుపుకొని ఆ తర్వాత తగినంత ఉప్పు, కొత్తిమీర వేసుకొని 1 లీటర్ దాకా వాటర్ పోసుకొని బాగా ఉడికించుకోవాలి. కుక్కర్లో అయితే ఒక 6-7 విజిల్స్ వస్తే సరిపోతుంది. మనం విడిగా చేస్తున్నాం కాబట్టి అరగంట నుంచి 45 నిమిషాలు లో ఫ్లేమ్లో ఉడికితే మటన్ పాయ రెడీ అవుతుంది. మీకు చిక్కగా కావాలి అంటే వాటర్ తక్కువే పోసుకోవాలి. మీకు బాగా సూప్గా ఎక్కువగా కావాలి అంటే 1 లీటర్ దాకా కూడా వేసుకుంటే మీకు సరిపోతుంది. అంతే అండి, చాలా సింపుల్. మటన్ పాయా సూప్ ఎంతో టేస్టీగా, సింపుల్గా, తొందరగా అయిపోతుంది. థ్యాంక్ యూ ఫర్ వాచింగ్ మై వీడియో. హ్యావ్ ఎ నైస్ డే. బాయ్. సీ యూ ఇన్ ది నెక్స్ట్ వీడియో.